الحمد لله رب العالمين، والصلاة والسلام على رسول الله. މި މޯލްޑިވްސް ޒަކާތު ހައުސްގެ ފަރާތުން އައްޑޫ ސިޓީއަށް ވަޑައިގެން މި ހިންގި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ފައިދާހުރި ޕްރޮގްރާމެއް. ދެން މި ޕްރޮގްރާމްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ނޭނގި ހުރި މި ޒަކާތާ ގުޅުން ހުރި އަދި ރާއްޖޭގެ އަމަލު ކުރެވޭ އުސޫލުތަކާ އިޖުރާއަތްތަކާ ގުޅޭ ވަރަށް ގިނަ މައުލޫމާތު ލިބިގެން ހިނގައްޖެ. އެހެންވީމާ އަޅުގަނޑު ގަބޫލު ކުރަނީ މީ ވަރަށް ފުރިހަމަ ޕްރޮގްރާމެއް ގޮތުގަ. ދެން އަޅުގަނޑު މި މޯލްޑިވްސް ޒަކާތު ހައުސްއާ މެދު ވަރަށް ފުން މި ވަރަށް މި އުއްމީދުތަކެއް އެބަ ކުރަން. މިގޮތުން ދެކެން ބޭނުންވާ ދުވަހަކީ މި މޯލްޑިވްސް ޒަކާތު ހައުސްއަކީ މި ދިވެހިރާއްޖޭގެ މި ޒަކާތު ޤާނޫނު ވުޖޫދަށް އައުމުގެ ސަބަބެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. މި އަދި ދިވެހިރާއްޖެ މި އިސްލާމްވި ފަހުން 800 ވަރަކަށް އަހަރު ވީއިރުގަ މި ހިތާމަޔަކީ ޒަކާތާ ބެހޭ ޤާނޫނު ހެދިފަ ނެތްކަން މިއަދާ ހަމައިން. އެހެންވީމަ އަޅުގަނޑު މި ދެކޭ ހުވަފެނަކީ އެ ޤާނޫނު ވުޖޫދަށް އައިސް އެ ފާސްވެ ރައީސުލްޖުމްހޫރިއްޔާ ތަޞްދީޤު ކުރައްވާ މި އެ ދުވަސް އަޅުގަނޑުމެންނަށް ކައިރިވެއްޖެ ކަމުގެ އިޙްސާސް އެބަވޭ. އެހެންވީމަ އެ ޤާނޫނު ތަޞްދީޤުވެ މި މޯލްޑިވްސް ޒަކާތު ހައުސްއަށް މި ޤާނޫނީ ބާރު ލިބި، ފުރިހަމަ މި ޤާނޫނީ ބާރާއެކު ޙަރަކާތްތެރިވުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. އޭރުން މި ޙަޤީޤަތުގަ މި މޯލްޑިވްސް ޒަކާތު ހައުސް އުފެދުމުގެ މި ފުރިހަމަ މަޤްޞަދު ޙާޞިލުވެގެން ދާނެ ކަމުގަ އަޅުގަނޑަށް ޤަބޫލު ކުރެވެނީ. ހަމަ އެ ދުވަސް އަޅުގަނޑު މި ދެކެން އެންމެ ބޮޑަށް ބޭނުންވަނީ. އޭރުން ދިވެހިރާއްޖޭގެ ފަޤީރުންނަށް މި ލިބޭ، މި އަހަރަކު ލިބޭ މިންވަރު ވެސް އިތުރުވެގެން ދާނެ ކަމުގަ އަޅުގަނޑު ޤަބޫލު ކުރައްވަނީ. އަޅުގަނޑު އެދެނީ މޯލްޑިވްސް ޒަކާތު ހައުސްއަށް އަދަށްވުރެ ފަހި މާދަމައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.